신의 행렬 흉악을 올리랍시다. 네, 감사합니다. 네, 조금은 덥지만 그래도 화창한 날씨입니다. 네, 감사합니다. 멀리서 이곳 세종대왕 기념관 전통호래행에 찾아주신 학연 여러분 대단히 감사합니다. 그럼 지금부터 전통 사대부가의 혼인 예식을 거행하겠습니다. 신랑이 신부를 맞이하는 친형례를 행합니다. 신부가 먼저 전환청으로 입장을 합니다. 신부 입장. 혼례식이란 신랑이 신부를 친히 맞이한다는 뜻의 친형례라고 말하며 신랑이 신부 집에 가서 혼례식을 올린다는 뜻으로 흔히 장가를 간다라는 의미가 바로 혼례식을 올린다는 유래가 되겠습니다. 이어서 신랑이 입장을 합니다. 신랑 입장. 지화가 좋다. 소리 질러. 박수. 얼쑤. 앞에 잠깐 서 계세요. 서 계세요. 이리 오너라 한번 해줘. 이리 오너라. 이루고 없느냐. 신랑이 100년을 함께할 것을 맹세하겠다는 뜻의 기러기를 전달하는 전환례를 행하겠습니다. 본디 기러기는 부부금슬의 상징으로 질서정연하게 무리를 지어 살아가는 새로서 몸과 마음을 다스린다는 뜻의 수양조라고도 하며 한평생 살아가면서 한쪽의 짝을 잃어도 다른 배필을 받아들이지 않고 혼자 살아가는 정조의 가산을 상징하는 제로 알려져 있습니다. 신랑과 안부는 서로 마주보고 서서 음례를 행하십시오. 안부는 기러기를 신랑에게 건네주시고 신랑은 기러기 머리가 좌측으로 가게 받으십시오. 신랑은 돌아서서 장인 어른을 보고 서십시오. 신부 아버님과 신랑은 서로 음례를 행하십시오. 신부 아버님께서 사입은 한번 가볍게 한번 안아주시기 바랍니다. 신랑이 전원청으로 이동을 하겠습니다. 땅에 기러기를 넣는 의미는 지신께 맹세하고 해해 평신 귀 이제 애틋한 마음으로 어머님 품에서 사랑하는 딸을 내어놓습니다. 하객 여러분, 신부 어머니께 따뜻한 격려와 축하의 박수를 부탁드리겠습니다. 연집사는 신부 부모님을 혼주석으로 모셔주시고 신랑은 신부를 대동해서 관세위로 이동하여 신랑은 동쪽 대화 앞에 신부는 서쪽 대화 앞에 마주보고 서십시오. 해질 무렵의 초저녁에 올리는 것이 관례로 되었기 때문에 동방화 쪽을 환하게 밝히는 이유 중에 하나가 되는 것입니다.
내 외빈께 배려하십시오. 배려. 이어서 양가의 사돈지간에 인사를 나누겠습니다. 양가가 마주보고 서십시오. 공수 배려하십시오. 배려. 양가가 황홀 천한 뜻으로 서로 악수를 한번 나누시기 바랍니다. 여집사들은 양가 혼주분들을 혼속으로 모셔주십시오. 이제 신랑과 신부가 처음 만나 서로 간의 배려를 행하는 교배의 지례를 행하겠습니다. 신부의 집사는 동쪽에 신랑의 자리를 펴고 신랑 옆에 서시고 신랑의 집사는 서쪽에 신부의 자리를 펴고 신부 옆에 서시오. 동쪽 대하에서 손을 잡고 신부의 집사가 수건을 건네주시고 신부는 서쪽 대하에서 손을 잡고 신랑의 집사가 수건을 건네주시오. 신랑이 신부에게 음례를 행하시고 신부도 몸을 굽혀 담례를 행하십시오. 이어서 오늘 혼례를 축하하는 의미로 신명나는 식전 사물놀이 한마당이 펼쳐지겠습니다. 가객 여러분 큰 박수로 맞아주시기 바랍니다. 아니 짐승이라니. 어디 한번 보자. 털이 복실복실하고 갈기가 있는 것이 아하 요놈이 나쁜 애군을 없애주는 그 사자로구나. 사자 맞아? 이놈의 사자야. 오늘 이렇게 좋은 날 나왔으니 우리 아름다운 선남선녀가 아무 탈 없이 행복하게 살 수 있도록 주민을 치고 들어갔구나.
보고 서십시오. 신부께서 신랑께 먼저 2번 절을 올리십시오. 신부 귀 해해 큰 평신 귀 해해 큰 평신 해해 큰 평신 해해 큰 평신. 신랑께서 다시 신부께 1배를 올리십시오. 신랑 귀 해해 큰 평신. 신랑은 신부에게 의을 하고 신부도 몸을 굽혀 담례한 후 자리에 앉으십시오. 신랑과 신부는 술 잔반을 받아 눈높이까지 올려 하늘에 맹서를 고한 다음 술 잔반을 내려 땅 지식께 30번 나누어 맹서를 고하십시오. 대초는 남성을 그리고 밤은 여성을 상징하는 의미를 담고 있습니다. 좋아. 청홍시를 받아 손에 먹는 의미는 신랑과 신부가 서로 부부의 연을 잇기 위함이 되겠습니다. 신랑 신부의 좌집사는 잔반을 받고 우집사는 술을 따르시오. 신랑 신부의 우집사는 잔반을 받아 교행한 후 배우자의 좌집사에게 잔반을 건네주시오. 술잔을 좌집사에게 건네주십시오. 신랑과 신부의 우집사는 잔반을 받아 원자리로 돌아가 잔반을 제자리에 놓으시오. 하나의 완전한 박으로 합쳐지는 일심동체의 의식이 바로 합근지례가 되겠습니다. 신랑 신부의 좌집사는 잔대를 받쳐 표주박잔의 술을 따라 신랑 신부에게 드리시고 신랑과 신부는 표주박잔을 들어 서로 읍례를 행한 후 술을 마신 다음 잔반을 좌집사에게 주십시오. 성원이 되었음을 선포합니다. 청홍씨를 대나무와 소나무에 걸쳐놓는 의미는 대나무는 대쪽 같은 정조를 상징하고, 여러분 다시 한번 큰 박수로 맞아주시기 바랍니다. 네, 안녕하세요. 인사드리겠습니다. 전 여기 신부 하늘이의 친구 소리꾼 서미지입니다. 반갑습니다. 그때의 신랑 준혁과 신부 하늘이 만난 지 엊그제인 듯하나 하루 가고 이틀 가고 5, 6일이 넘어가니 나이 어린 사람들이 부끄러움은 훨씬 멀리 가고 정만 탐쓱 들어 사랑가로는 이겼다. 이리 오너라 헛고 놀자, 이리 오너라 헛고 놀자. 사랑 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 내 사랑이야. 사랑이로구나 내 사랑이야. 이 내 사랑이로다. 아메도 내 사랑아. 네, 큰 박수 부탁드리고요. 다음 곡은요, 신랑 신부가 아들 딸 낳고 둥글게 잘 살라는 덕담을 담은 노래입니다. 가시버시 사랑 준비했는데요, 신랑 신부가 잘 살 수 있도록 큰 박수 부탁드립니다.
같지만 살아라 환하게 환하게 달덩이 같지만 살아라 둥글게 둥글게 화촉동강 밝은 물에 깨가 쏟아지도록 연제군지에 별이 앉아 꽃냄새가 나도록 엎드려 놓고서 살아라 알들이 살들이 아들 딸 낳고서 살아라 둥글게 둥글게 대추한 날 마주 물고 다짐 다짐한 사랑 검은 머리가 새하얗게 파뿌리가 되도록 네, 두 사람의 혼례식을 축하드리기 위해 많은 하객 여러분들이 모였는데요. 이번에는 두 사람의 사랑을 확인해보는 시간을 가져보는 건 어떨까요? 사랑이라는 단어가 나오면 두 사람 입맞춤 해주시면 됩니다. 큰 박수 부탁드립니다. 가시버시 사랑이 난다 두둥실 가시버시 사랑이 난다 해와 달이 다하도록 영원한 사랑 두레두레 꽃길을 여는 누신 사랑 두레두레 꽃길을 여는 누신 사랑 두 분 행복하게 잘 사세요. 응원하겠습니다. 사랑합니다. 사랑해 축하해. 네, 수고하셨습니다. 여기까지는 신랑 신부를 한 두 발짝 앞으로 가서 뒤를 돌아보게 해주십시오. 안녕하십니까. 몇 자 적어왔습니다. 그냥 하면은 또 실수할 것 같아서 읽겠습니다. 오늘 제 둘째 아들 진영이가 예쁜 신부를 맞이하는 결혼을 축하해 주시기 위해서 나들이 가기 정말 좋은 날씨인데 이곳으로 발걸음을 해주셔서 축하해 주신 점 하객 여러분께 신랑을 대표해서 신랑 측을 대표해서 감사 인사를 드립니다. 그리고 귀하디 귀한 딸을 우리 집에 보내주신 사돈 네 분께도 깊은 감사를 표하고자 합니다. 이제는 자식을 서로 나누는데 누구보다도 가까워야 할 세운이 멀리할 이유도 없으니 오히려 더 가깝게 지내는 게 맞다고 봅니다. 앞으로 사돈께서 한국에 오시면 꼭 제게 전화를 주셔서 한 잔을 나누기를 희망합니다. 하늘이는 이제 우리 가족이 되었고 우리 가족은 최선의 사랑으로 하늘이를 대하며 지내려고 합니다. 이제부터 하늘이에 대해서 사돈 네 분께서는 편안하게 생각해 주시기 바랍니다. 그리고 오늘 주인공인 두 애들에게 축하의 말을 남기고자 합니다. 먼저 우리 예쁜 둘째 며느리 하늘이에게 반갑고 기쁘다는 우리 가족의 마음을 전한다. 앞으로 우리 가족으로서 모든 일을 함께하며 정을 쌓아놓으러 가자. 내가 널 만난 지는 얼마 되지 않았지만 벌써 정이 참 많이 든 느낌이 우리는 참으로 많은 인연이 겹쳐 가족이 된 것으로 예정되었는가 보더라. 그리고 내 둘째 아들 진영아, 너는 아버지의 기쁨이었고 든든함이었고 딸 자식 없는 우리 집의 재롱동이었다. 너희들이 좋아해서 택한 이 결혼이 너희들 둘이서 잘 갖고 나기 바란다. 너희 결혼 생활을 잘 가꾸라는 말은 너희 둘의 생활만이 아니라 건강과 평화함도 포함된다는 것을 잊지 마라. 너희들의 모든 것을 부모에게 기쁨을 주기도 하고 걱정을 주기도 하니 매사를 무리 없이 과욕 없이 성실하게 생활하거라. 이제 상투도 올렸으니 어른일 텐데 내게는 영원한 재롱동이고
이제부터는 하늘이까지 같이 할 재롱을 생각하니 절로 웃음이 나온다. 그리고 오늘 너희들의 결혼을 축하하는 한 분 한 분을 기억하고 나중에 그분들의 호의에 꼭 보답할 수 있도록 기억해두거라. 다시 한번 제 자식의 결혼을 축하하기 위해서 와주신 하객 여러분께 진심을 담아 감사의 말씀을 드립니다. 감사합니다. 네, 좋은 말씀 감사드리겠습니다. 이어서 신부 아버님의 축사가 있겠습니다. 이게 경험이 재산이라고 우리 사돈 어른께서 저보다 인생도 선배시고 또 이제 혼례를 경험이 있으셔서 그러나 되게 편하게 하시는데, 제가 직업상 사람들 앞에서 이렇게 해외 영업을 하는 게 제 직업인데 그런데도 안 떨렸는데 오늘 다리가 지금 후들후들합니다. 그래서 청심환을 하나 먹을 걸 후회하고 있습니다. 뭐 오늘 같이 이렇게 좀 일요일 오후 늦은 시간에 잡았는데도 이렇게 멀리서 와주신 모든 귀빈들께 감사의 말씀드리고, 특히 뭐 지방에서 올라오신 분들, 뭐 저희 회사 연구소에서 오신 분들, 또 멀리 미국에서 오신 분들도 계십니다. 특별히 또 감사드리고, 사돈 어른께서 우리 하늘이 칭찬을 많이 해주셨는데 이렇게 훌륭한 진혁군을 저희 아들로 보내주셔서 진심으로 감사드리고, 저희 앞으로 친아들 이상으로 잘 돌보도록 하겠습니다. 다 아시겠지만 우리 아이들이 지금 둘 다 방송 일을 하고 있습니다. 뉴스 전문 채널 YTN, 아침 8시 뉴스 하는 우리 사위, 광주광역시 대표 방송인 KBC라고 있습니다. 거기서 저녁 8시에 방송을 하는 우리 딸. 네. 그러니까 둘이 12시간 차이로 뉴스를 하기 때문에 둘이 만나기가 쉽지 않아요. 그래서 당분간 신혼집도 지금 같이 못하고 두 방송국의 업무 때문에 신혼여행도 5월달로 미룬 아주 직장생활 철학이 투철한 아이들입니다. 그 부분은 제가 개인적으로 굉장히 높이 사고, 그 혼인이라는 거, 결혼이라는 한자를 보니까 그 부부 이도 이성지합이라고 소학이라는 데서 나오더라고요. 예전에 두 가문이 합친다라는 뜻인데 요즘은 그 서로 성격이 다른 사람들이 이제 같이 가는 그런 여정이라고 생각합니다. 두 사람의 그 MBTI 아시죠? 요즘은 예전에 궁합 같은 거 보지만 요즘은 MBTI를 보는데 두 사람 걸 제가 다 봤더니 창의적이고 그리고 도전적인 그런 성격을 갖고 있는 사람들입니다. 둘이 아주 잘 맞을 것 같아서 그 부분은 걱정하지 않고, 두 사람에게 두 가지만 당부드리겠습니다. 앞으로 직장 생활을 할 때 지금 현재 아나운서라는 중요한 업무들을 하고 있는데 좀 더 저널리스트답게 그 창의력과 본인들의 그 의지를 담아서 뉴스를 진행할 수 있는 진정한 앵커의 길을 가기를 기원드리고, 오늘 찾아오신 분들한테 일일이 찾아뵙지 못하더라도 꼭 시간을 내서 인사드리면 좋겠습니다. 다시 한번 와주셔서 감사합니다. 네, 수고 많으셨습니다. 저들은 신랑 신부를 하객 쪽을 보고 서도록 도와주십시오. 신랑 신부가 내 외빈께 감사의 배례를 올리겠습니다. 내 외빈께 배례하십시오. 배례. 이제 신랑 신부가 훌륭한 남편과 현명한 아내의 길을 가기 위해 서로가 이해와 사랑으로 100년을 함께할 것이라 굳게 믿습니다. 신랑 신부 진바.